เจ้า สวัสดีเจ้า วันนี้มาปะกับแม่หล้าแหมแล้วเนาะ วันนี้แม่หล้าปามาแอ่วเลิฟมีคาเฟ่นะเจ้า อยู่ตี้อำเภอหางดงนะเจ้า นะเจ้า เลิฟมีคาเฟ่เนาะ อยู่อำเภอหางดงนะเจ้า เอาเข้ามาเส้นบ้านถวายนะเจ้า ผ่านบ้านถวายมานะเจ้า ผ่านบ้านถวายมาหน่อยเนาะ ก็จะมีซอยขวามือนะเจ้า เจ้า เข้าไปดูบรรยากาศในร้านเนาะ โอ้ สไบนางงามขนาดเลยนะเจ้า ประจัดร้านได้งามขนาดเลยเจ้า บรรยากาศในร้านนะเจ้า งามเจ้า งาม จัดร้านได้น่าฮักขนาดเลยนะเจ้า เจ้า อันนี้เฮามาดูบรรยากาศในร้านเนาะ เจ้า จัดร้านได้น่าฮักขนาดเลยนะเจ้า อากาศเย็นสบายเจ้า มีต้นไม้เนาะ ตี้วันนี้แม่หล้ามาเจ๊านะเจ้า ลูกค้าเปิ้นยังบ่มากั๋นเตื้อเนาะ ก็เลยมีโอกาสได้ถ่ายรูปนักนะเจ้า มีน้ำตกเล็กๆ ตวยนะเจ้า ส่วนปู๊นเป๋นบ้านเจ้าของร้านนะเจ้า อากาศเย็นสบายดีนะเจ้า นี่บรรยากาศในร้านเนาะ อาจจะนั่งโซนตางในนี่ก็ได้นะเจ้า เจ้า โซนนี้ก็ได้นะเจ้า นี่ก็เป๋นบ่อปลาคาร์ฟนะเจ้า มีโซนตางบนตวยนะเจ้า เดี๋ยวเฮาจะเตียวไปแอ่วตางบนเนาะ ร้านก็น่าฮักขนาดเลยนะเจ้า บนนะเจ้า ฮักขนาดเลยนะเจ้า ตั๋วนี้ก็นั่งได้นะเจ้า นี่เป๋นแอร์เนาะ ใผจะนั่งตังบนนี่ก็ได้นะเจ้า ปุ๊ดก็คือตังลุ่มนะเจ้า เจ้า เฮามาดูเมนูกั๋นเนาะ นี่นะเจ้า ราคาก็ประมาณนี้นะเจ้า ด้านนึ่งนะเจ้า มีเครื่องดื่มเนาะ ค่ะ ลูกค้ารับอะไรดีคะ จะถามว่าข้าวมันไก่เนี่ยขอเป็นไก่ย่างได้ไหม มันจะเป็นไก่ทอด ถ้าเป็นย่างนี่แนะนำเป็นหมูค่ะ เนี่ยเจ้า ประมาณนี้นะคะ ราคาเบาๆ นะเจ้า อันนี้ประเภทยำนะเจ้า ยำนัวเนาะ อันนี้เอายำปลาหมึกค่ะ ยำนัวปลาหมึกนะคะ ลูกค้าอยากเพิ่มเส้นไหมคะ เนี่ยเจ้า อันนี้ก็คือเมนูนะเจ้า มาม่า ราคา เจ้า อันนี้อาหารเฮาก็มาแล้วเนาะ อันนี้แม่แร่สั่งยำนัวปลาหมึกนะเจ้า เพิ่มเส้นเข้าไปเนาะ 99 นะเจ้า 149 อันนี้สลัดหมูย่างนะเจ้า 99 บาทเนาะ แล้วสั่งเนี่ยเจ้า คาปูชิโน่เย็นกับ อันนี้หยังกะลูก ไหน ลิ้นจี่สมูทตี้ ลิ้นจี่สมูทตี้นะเจ้า เดี๋ยวแม่แร่ขอกิ๋นก่อนนะเจ้า หิวแล้วเจ้า ชอบเจ้า แม่แร่ชอบขนาดเลยเนาะ ร้านนี้เนาะ อากาศเย็นสบายเจ้า ร้านก็น่าฮักเนาะ นี่มุมถ่ายรูปนะเจ้า เคาน์เตอร์บาร์เนาะ เจ้า สำหรับคลิปนี้แม่แร่ไปก่อนเนาะ ปะกั๋นใหม่คลิปหน้านะเจ้า อย่าลืมกดไลก์ กดแชร์ กดติดตามแม่แร่ด้วยนะเจ้า เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ สวัสดีนะเจ้า